ตอนแรกคิดว่าการไปตัดหญ้าแป๊บเดียวก็ได้กลับบ้านแล้ว แต่พอหันกลับมาอีกเทื่อหนึ่ง ป๊าด ฟ้ามืดแล้วตอนนี้แหม ปกติหญ้าให้งัว ปุ้ยก็มีปลูกไว้อยู่หลายไร่ ส่วนใหญ่ก็เลยได้ตัดอยู่ในที่ของเจ้าของนี่ล่ะค่ะ แต่มื้อนี้ปุ้ยไปเห็นหญ้าอยู่ในป่ายาง งามบักคักแหมค่ะ ป่ายางที่ตรงข้ามหน้าบ้านไปเลย แล้วเจ้าของที่เพิ่นก็บ่ได้หวง อีกอย่างหนึ่งก็อยากเปลี่ยนหญ้าให้งัวกิน เพราะว่ากินแต่อันเก่าหลาย เขาก็เลยสิเบื่อเนาะค่ะ พอแต่ลูกเลิกเรียน ก็เลยฟ้าวชวนกันมาตัดหญ้าให้งัวเลยค่ะ ปุ้ยจะเป็นคนตัดหญ้า สามารถจะเป็นคนหอบหญ้าถ่าแม่ พอแต่ปุ้ยตัดแล้ว ปุ้ยก็จะมาหอบซอยลูกนั่นล่ะค่ะ ส่วนบักหล้าพรีเมียร์น้อยว่าติ เพิ่นว่าเพิ่นบ่ทันได้ใหญ่เด้อค่ะพี่น้อง เอามาเป็นหมู่ซื่อๆ แต่ปานนั้นก็จ่มนั่นจ่มนี่เด้อค่ะ เบิ่ง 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 หมู่เจ้าเบิ่งมันจ่มดูล่ะ เพิ่นว่า น้องพีไม่น่ามากับแม่เลย ร้อนก็ร้อน ยุงก็เยอะ แล้วก็มาเป็นชุดเลยเด้อค่ะ นู่นนี่นั่นมาละค่ะ อยากกลับบ้านเร็วๆ หน่อยแม่ เร็วๆ หน่อย จ่มเป็นกันยังว่ามักน้อยๆ นี่ จนพ่อมันว่ามันสิได้ไผ มันก็คือแม่มันล่ะ เพิ่นว่ามักจ่ม ส่วนปุ้ยก็ได้แต่หัวละค่ะ เข้าใจลูกอยู่ อาการของเด็กน้อยมันก็ประมาณนี้ล่ะเนาะค่ะ เว้ามาแล้วก็หลุดโตนสาดลูกอยู่เด้อค่ะพี่น้อง ที่แม่พามาลำบาก เฮ็ดนั่นเฮ็ดนี่ต่างแม่จั่งหยังนี่ แม่นแท้สามารถล่ะค่ะ เฮ็ดเวียกซอยแม่ ส่วนแม่ดีดีลูกก็ได้ เว้าซื่อๆ ซะ ถ้าลูกบ่เฮ็ดซอยปุ้ยนี่ ปุ้ยก็คือสิยากอยู่เด้ค่ะ การเลี้ยงงัวมันก็บ่แม่นของง่ายๆ เนาะค่ะ บ่แม่นปล่อยไปให้มันกินโลด แล้วยามเข้าคอกก็บ่ว่าสิเอิ้นเขาโลดเนาะ แต่ถ้าไผมีพื้นที่หลายๆ เนาะค่ะ ปล่อยออกไปให้มันกินหญ้า ฮอดเวลาเอิ้นเข้าคอกแบบนั้นน่ะง่ายมากเลยค่ะ แต่ว่าในการเลี้ยงงัวของเฮานี่ ส่วนมากจะเป็นการตัดหญ้าให้งัวล่ะค่ะ บางมื้อก็ปล่อยให้ไปกินเองอยู่ก็มีค่ะ เห็นหญ้างามจนตาเพลินค่ะ เงยขึ้นมาอีกเทื่อหนึ่งมืดแล้วแหมค่ะ พี่น้อง เบิ่งทางออกหมู่ข่อยดูล่ะ ตอนไปไปทางหนึ่ง ทางนี้ว่ามันคือสิไกลกว่ากันเนาะ แล้วก็อีกอย่าง ตอนมามันแจ้ง แต่ตอนขากลับมันมืด ไล่สายรางเพิ่นเลยแม่นบ่ บ่ หลังคาไปได้บ่นี่มา บ่ผ่านเด้อ เลี้ยวไปไสก็มีตั้งแต่ป่า ในใจก็คิดย้าน แต่ด้วยในความที่เฮาเป็นแม่ เฮาสิแสดงอาการให้ลูกเห็นบ่ได้เด้ค่ะ เขาก็สิย้านไปนำเฮา พอขับขึ้นมาฮอดทางลาดยางเท่านั้นล่ะค่ะ มันก็โล่งอกโล่งใจไปทันที นี่ล่ะค่ะ มันก็เป็นประสบการณ์หนึ่งที่พาลูกไปตัดหญ้ายามมื้อแลง